位早晨，颱風華加莎來勢洶洶啊！晏啲嘅天氣仲會急速轉差，大家千祈唔好輕視啦。先睇下分區氣温，截至上晝7點，各區嘅最高氣温介乎28.6至到30.6度。至於最低氣温就介乎26.9至到29.1度。轉睇下風雨圖啊，3號強風信號係現正生效㗎。喺過去幾個鐘，超強颱風華加莎繼續移近廣東沿岸。華加莎嘅環流廣闊，風勢猛烈，對廣東沿岸構成嚴重威脅。按照現時嘅預測，華加莎會維持超強颱風嘅強度，喺聽朝最接近珠江口一帶㗎。預測吹清勁至強風程度嘅北風，風勢進一步增強，稍後達到烈風程度，海有非常大浪同埋湧浪。大致多雲，日頭短暫時間有陽光同埋炎熱，最高氣温大約32度。稍後天氣開始急速轉壞，有狂風驟雨同埋雷暴。展望聽日天氣持續惡劣，吹烈風至到暴風，離岸同高地可能達到颶風，有頻密狂風大驟雨同埋顯著嘅風暴潮。去到星期4嘅風勢逐漸減弱，初時雨勢仍然頗大，而隨後1-2日嘅天氣就逐漸好轉。預測今日上晝嘅空氣質素健康風險，一般監測站係低，路邊監測站係低至中。預測今日嘅最高紫外線指數係7，強度屬於高。跟住睇埋大灣區城市嘅天氣，澳門雷暴，珠海落雨。中山、江門落雨，肇慶、佛山落雨，廣州、東莞落雨，惠州、深圳落雨。期先講到呢一度啦。